హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 30వ అధ్యాయంలోని 5 మరియు 6వ శ్లోకాలను ఈరోజు మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ద్వారా అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 30వ అధ్యాయము 5వ శ్లోకము. హరే కృష్ణ. నరకస్తోపి దేహం వై నరకస్థోపి దేహం వై నరకస్తోపి దేహం వై నరకస్థోపి దేహం వై నరకస్తోపి దేహం వై నరకస్థోపి దేహం వై న పుమాంస్త్యక్తుమిచ్చతి. న పుమాంస్త్యక్తుమిచ్చతి. న పుమాంస్త్యక్తుమిచ్చతి. న పుమాంస్త్యక్తుమిచ్చతి. న పుమాంస్త్యక్తుమిచ్చతి. న పుమాంస్త్యక్తుమిచ్చతి. నారక్యాం నిర్వృతౌ సత్యాం. నరక్యాం నిర్వృతౌ సత్యాం. యాం నిర్వృతౌ సత్యాం. నరక్యాం నిర్వృతౌ సత్యాం. నారక్యాం నిర్వృతౌ సత్యాం. నారక్యాం నిర్వృతౌ సత్యాం. దేవమాయా విమోహితః. దేవమాయా విమోహితః. దేవమాయా విమోహితః. దేవమాయా విమోహితః. దేవమాయా విమోహితః. దేవమాయా విమోహితః. హరే కృష్ణ. నరకస్తోపి దేహం వై న పుమాంస్త్యక్తుమిచ్చతి. నరకస్థోపి దేహం వై న పుమాంస్త్యక్తుమిచ్చతి.
నరకస్తోపి దేహం వై న పుమాంస్త్యక్తుమిచ్చతి నరకస్థోపి దేహం వై న పుమాంస్త్యక్తుమిచ్చతి నారక్యాం నిర్వృతౌ సత్యాం దేవమాయా విమోహితః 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 మొత్తం శ్లోకం నరకస్తోపి దేహం వై న పుమాంస్త్యక్తుమిచ్చతి నారక్యాం నిర్వృతౌ సత్యాం దేవమాయా విమోహితః నరకస్థోపి దేహం వై న పుమాంస్త్యక్తుమిచ్చతి నారక్యాం నిర్వృతౌ సత్యాం దేవమాయా విమోహితః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. మాతాజీ ప్రభుజీ నిన్న మనం చెప్పిన వాళ్ళు హ్యాండ్ ట్రై చేయండి. లక్ష్మీపాలిక మాతాజీ హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నరకస్తోపి దేహాం వై న పుమాంస్త్యక్తుమిచ్చతి నారక్యాం నివృతౌ సత్యాం దేవమాయా విమోహితః. హరే కృష్ణ ప్రభు. మాధవి నీలపు మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభు. నరకస్తోపి దేహం వై న పుమాంస్త్యక్తుమిచ్చతి నారక్యాం నిర్వృతౌ సత్యాం దేవమాయా విమోహితః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. నరక నరక నరకమున నరకమున సహ సహ నిలిచియుండి నిలిచియుండి అపి అపి అయినను అయినను దేహం దేహం దేహము దేహము వై వై నిక్కముగా నిష్కముగా ఉమాన్ పుమాన్ మనుజుడు మనుజుడు త్యక్తుం త్యక్తుం విడుచుటకు విడుచుటకు న ఇచ్చతి నా ఇచ్చతి ఇచ్చగింపడు ఇచ్చగింపుడు నారక్యాం నారక్యం నారకీయ మఘు నిర్వృతౌ నిర్వృతౌ భోగము భోగము సత్యాం సత్యాం నెలకొనినప్పుడు నెలకొనినప్పుడు దేవమాయయా దేవమాయ విష్ణుమాయచే విష్ణుమాయచే విమోహితః విమోహితః విమోహితుడై విమోహితుడై. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. జీవుడు తానున్న దేహమందే సంతుష్టుడైయుండును. మాయ యొక్క ఆవరణాత్మక ప్రభావముచే విమోహితుడై నరకమునందున్నను అతడు తన దేహమును త్యజింప ఇచ్చగింపడు. నారకీయ భోగమునందే అతడు ఆనందమును కనుగొనుట దానికి కారణము. హరే కృష్ణ. ప్లీజ్ రిపీట్. జీవుడు తానున్న దేహమందే సంతుష్టుడై యుండును. మాయ యొక్క మాయ యొక్క ఆవరణాత్మక ప్రభావముచే
ఆవరణాత్మక ప్రభావముచే విమోహితుడై విమోహితుడై నరకమునందున్నను నరకమునందున్నను అతడు తన దేహమును త్యజింప ఇచ్చగింపడు నారకీయ భోగమునందే అతడు ఆనందమును కనుగొనుట దానికి కారణము. హరే కృష్ణ. భాష్యం. స్వర్గరాజు ఇంద్రుడు ఒకమారు తన దుష్ప్రవర్తన కారణమున గురువగు బృహస్పతిచే శపించబడి ఈ లోకమున సూకరమయ్యను. కొన్ని దినముల పిదప బ్రహ్మదేవుడు అతనిని తిరిగి స్వర్గరాజ్యమునకు పిలువ గోరినప్పుడు సూకర రూపమునందున్న ఇంద్రుడు స్వర్గరాజ్యమందలి తన రాజస్థితిని పూర్తిగా మరిచినందున వెనుకకపోవ నిరాకరించెను. ఇదియే మాయా ప్రభావము. దానిచే ఇంద్రుడు కూడా స్వర్గ జీవితమునే మరిచి సూకర జీవితముతో సంతుష్టి చెందగలడు. అనగా మాయా ప్రభావముచే బద్ధజీవుడు తన కొసకబడిన దేహమునందే మిగుల అనురక్తుడగును. ఈ దేహమును త్యజించి వెంటనే రాజు దేహమును పొందుము అనినను అతడు అంగీకరింపడు. ఈ అనురక్తియే బద్ధజీవులందరినీ తీవ్రంగా ప్రభావితులను చేయును. కనుకనే శ్రీకృష్ణ భగవానుడు ఈ భౌతిక జగమందలి సమస్తమును త్యజించి నన్ను శరణు పొందుము, నేను సంపూర్ణ రక్షణము నొసగుదును అని పలికెను. కానీ దానికి మనము అంగీకరించక ఇప్పుడు బాగానే ఉన్నాము కదా, ఎందులకై శ్రీకృష్ణునికి శరణు నొంది అతని ధామమునకు పోవలెను అనుచు యోచింతుము. అది ఏ మాయ అంటే మోహము. ప్రతి ఒక్కరూ తమకు గల జీవన స్థితితో సంతృప్తి చెందియుందురు. అది ఎంత హీనమైనప్పటికీ కూడా సంతృప్తి చెంది ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతున్నటువంటిది. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 30వ అధ్యాయము 6వ శ్లోకము. హరే కృష్ణ. ఆత్మజాయా సుతాగార ఆత్మజాయా సుతాగార పశుద్రవిణ బంధుషు నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే
ఆత్మానం బహుమన్యతే ఆత్మానం బహుమన్యతే ఆత్మానం బహుమన్యతే ఆత్మానం బహుమన్యతే ఆత్మజాయా సుతాగార పశుద్రవిణ ఓకే సరే ఆత్మజాయా సుతాగార పశుద్రవిణ బంధుషు ఆత్మజాయా సుతాగార పశుద్రవిణ బంధుషు ఆత్మజాయా సుతాగార పశుద్రవిణ బంధుషు నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే ఆత్మజాయా సుతాగార పశుద్రవిణ బంధుషు నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే ఆత్మజాయా సుతాగార పశుద్రవిణ బంధుషు నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే. హరే కృష్ణ ప్రభు. హరే కృష్ణ. భాస్కర్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఆత్మజాయా సుతాగార పశుద్రవీణ బంధుషు నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే. హరే కృష్ణ. వసుంధర మాతాజీ. హరే కృష్ణ ప్రభు. ప్రభుజీ స్క్రీన్ ప్రభుజీ స్క్రీన్ రావట్లేదు ప్రభు. హరే కృష్ణ. ఉంది మాతాజీ. ఆత్మజాయా సుతాగార పశుద్రవిణ బంధుషు నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సుముఖి సాధ్వి మాతాజీ. ప్రకాశ్ రావు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ఆత్మజాయా సుతాగార పశుద్రవిణ బంధుషు నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ఆత్మజాయా సుతాగార పశుద్రవిణ బంధుషు నిరూఢ మూల హృదయ ఆత్మానం బహుమన్యతే. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. ప్రభు అరుణాయి మాతాజీ మీరు కూడా చెప్పండి. హరే హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ఆత్మజాయా సుధాగార పశుద్రావిణ బంధుషు నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. రామకృష్ణ ప్రభు చదవండి. హరే కృష్ణ ప్రభు. ఆత్మజాయా సుతాగార పశుద్రవిణ బంధుషు నిరూఢమూల హృదయ ఆత్మానం బహుమన్యతే. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. ఆత్మ ఆత్మ దేహము దేహము యాయా భార్య భార్య సుత సంతానము అఘార అగార గృహము గృహము పశు పశు పశువులు పశువులు ద్రవిణ ద్రవిణ సంపత్తి
సంపత్తి బంధుషు బంధుషు బంధువుల యందు బంధువుల నిరూఢమూల నిరూఢ మేలు వ్రేళ్ళూనిన హృదయ హృదయ అతని హృదయము హృదయం ఆత్మానం తనను తాను బహు గొప్పగా మన్యతే తలచును. హరే కృష్ణ. బై శ్రీల ప్రభుపాదుల వారు దేహము, భార్య, గృహము, సంతానము, పశువులు, ధనము, బంధువుల ఎడ గల ప్రగాఢమగు ఆకర్షణ వలననే జీవన స్థితి విషయమున అట్టి సంతృప్తి కలుగుచున్నది. ఆ సాంగత్యమున బద్ధ జీవుడు తనను తాను కృతార్థునిగా భావించును. హరే కృష్ణ. ప్లీజ్ రిపీట్. దేహము, భార్య, గృహము, సంతానము, పశువులు, ధనము, బంధువుల ఎడ హరే కృష్ణ. బంధువుల ఎడగల ప్రగాఢమగు ఆకర్షణ వలననే జీవన స్థితి విషయమున అట్టి సంతృప్తి కలుగుచున్నది. ఆ సంగత్యమున బద్ధ జీవుడు తనను తాను కృతార్థునిగా భావించును. హరే కృష్ణ. భాష్యం. నామమాత్రపు జీవన పూర్ణత్వము కేవలము కల్పనము మాత్రమే. కనుకనే లౌకికుడు లౌకికంగా ఎంత యోగ్యుడైననో అయోగ్యుడు మాత్రమేనని చెప్పబడినది. మానసిక స్థితి యందే అతడు పరిభ్రమించుట దానికి కారణము. అది అతనిని తిరిగి భౌతిక జగమందలి తాత్కాలిక జీవనమునకు పతనము చెందించగలదు. మానసిక స్థితి యందు వర్తించువాడు ఆధ్యాత్మిక స్థితికి ఎదగజాలడు. అట్టివాడు తప్పక భౌతిక జీవనమునకు పతనము చెందవలసినదే. నామమాత్రపు సంగము, స్నేహము, ప్రేమ ఎనువాని సాంగత్యమున బద్ధజీవుడు పూర్ణ సంతుష్టుడై ఉన్నట్లు గోచరించు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యములు ఈ శ్లోకాలకు ఇవ్వబడినటువంటివి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి నితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే,
హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఇక్కడ చూస్తూ ఉన్నటువంటి అంశాలు ఆ కపిల భగవానుడి చేత వర్ణించబడుతూ ఉన్నటువంటి విపరీత కర్మలు గురించి మనము చూస్తూ ఉన్నటువంటివి. సో మరి కపిల భగవానుడు తన తల్లి అయినటువంటి దేవహూతికి ఆ విపరీత కర్మలను గురించి వర్ణిస్తూ ఆయన మొదటగా చెప్పబడినటువంటి అంశాలు ఆ కాల ప్రభావము, కాలము ఎంతటి ప్రబలమైనటువంటి శక్తిని కలిగి ఉంటుంది, ఏ విధంగా ఉంటుంది, మరి కాల ప్రభావాన్ని అతడు అంటే మానవుడు ఈ భౌతిక బంధనాలలో మాయా ప్రభావంలో ఉన్నటువంటి ఆ మోహంలో ఉన్నటువంటి లౌకికుడు ఆ గృహక్షేత్ర విత్తములనే శాశ్వతమని భావిస్తూ ఉంటాడు అని, మరి వాస్తవికమైనటువంటి విషయాలను తెలుసుకోలేకుండా ఉన్నాడు. ఎందుకంటే ఈ దేహమే ఆత్మ అని అతడు తెలుసుకొని మరి ఆ దేహ సంబంధంగా ఉన్నటువంటి తన పుత్ర సంతానము అలాగే బంధువులు వీరందరినీ ఆకర్షించుతూ ఉండేటువంటి విషయం. అటువంటి విషయము మనకి భాగవతంలో ఇంతకు ముందు కూడా చెప్పబడినటువంటి అది జంతు నాగరికతగా ఉంటుంది అని, ప్రతిదీ కూడా కృష్ణ సంబంధాన్ని కలిగి ఉన్నప్పుడే అది ప్రగతిశీలకు అంటే జీవుడి యొక్క వాస్తవికమైన ఆర్థిక వికాసము పురోగతి జరుగుతుంది అని. అందుకే ఆయన చెప్తారు, శ్రీల ప్రభుపాదుల వారు చివరికి మనకు చెప్పినటువంటి అంశము సమస్త ఆర్థిక వికాసము మరియు భౌతిక పురోగతిని కృష్ణ భక్తి నిర్వహణకై వినియోగించినప్పుడే జీవుడు ప్రగతిశీలలో నూతన దశకు ఉదయించగలడు అంటూ చెప్పినటువంటిది. మరి ఇంకా ఆయన కపిల భగవానుల వారు చెప్పినట్టు జీవుడు ఏ జాతి యందు జన్మించిననో దాని యందు ఏదో ఒక ప్రత్యేకమైనటువంటి సంతృప్తిని పొందుతూ ఉంటాడు. అటువంటి పరిస్థితి యందు నెలకొనుట పట్ల అతడు ఏనాడు కూడా విరక్తుడు కాడు. ఎందుకంటే ఒకానొక దేహాన్ని పొంది అది పరమహీనమైనటువంటిదైనా చూస్తూ ఉంటుంటాం. సూకరం అంటే మలభక్షణం చేసేటువంటి సూకర జన్మైన అది ఆనందంగానే అనుభవిస్తూ ఉండేటువంటి అంశం. కానీ బయటవాడికి అది ఎంతో హీనమైనటువంటిదిగా కనిపిస్తూ ఉన్నప్పటికీ ఆ స్థితిలో ఉన్నటువంటి వాటికి మాత్రము అది చాలా గొప్పగా ఉన్నటువంటిదిగా తెలుస్తుంది. మరి ఆ విషయాలను ఈరోజు మనకి భాష్యంలో శ్రీల ప్రభుపాదుల వారు ఇంద్రుడు వంటి వాడే ఆ మోహానికి గురైనటువంటి విషయాన్ని మనకి ఇచ్చినటువంటిది చూస్తూ ఉంటాం. సో ఈరోజు చూస్తూ ఉన్నటువంటి ఈ 5వ శ్లోకంలో కపిల భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశము నరకస్తోపి దేహం వై న పుమాం త్యక్తుమిచ్చతి నారక్యాం నిర్వృతౌ సత్యాం దేవమాయా విమోహితః. సో మరి ఇక్కడ నరకస్థ అంటే నరకము యందు నిలిచి ఉండి కూడా అయినప్పటికీ కూడా ఆ దేహం అంటే తాను పొందినటువంటి ఆ దేహము ఎంతో శాశ్వతమైనది, అంటే దాన్ని వదిలిపెట్టడానికి అతడు ఇష్టపడడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో భావంలో మనకి ఈ శ్లోకం యొక్క భావము కపిల భగవానుల వారి ద్వారా చెప్పబడింది. అంటే మనకి శ్రీల ప్రభుపాదుల వారు ఇస్తున్నటువంటి భావము జీవుడు తానున్న దేహమందే సంతుష్టుడై ఉండును. అంటే ఆ పూర్వ జన్మ కర్మలను అనుసరించి అతడు ఒకానొక దేహాన్ని పొందుతాడు. ఆ దేహంలోనికి పడవేసేటువంటి సంపూర్ణమైనటువంటి అధికారము ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడికి ఉండేటువంటిది. అదే భగవద్గీతలో చెప్తారు ఆయన. సో ఆయన ఆ ఆత్మతో పాటు పరమాత్ముడుగా ప్రతి దేహంలోనూ ఉండి
ఒకే చెట్టు పైన ఉన్నటువంటి 2 పక్షులు వంటివి అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. ఒకటేమో ఆ చెట్టుపై ఉన్నటువంటి ఫలాలను అది భోగిస్తూ ఉంటే, మరొకటి సాక్షిభూతిగా చూసేటువంటి ఆ పరమాత్ముడు మరి చేస్తూ ఉన్నటువంటి కర్మలను అనుసరించి ఏ దేహాన్ని అతడు పొందాలి అనేటువంటిది పడవేసేటువంటి సంపూర్ణమైనటువంటి అధికారి ఆ భగవంతుడు అనేటువంటిది. కాబట్టి ఆ కర్మలను అనుసరించి వారికి ఉన్నటువంటి ఆ వాసనలను అనుసరించి అటువంటి ఇంద్రియ అనుభూతులను పొందగలిగేటువంటి దేహాన్ని ఆ విధంగా అతడు పొందుతూ ఉంటుంటాడు. కనుకనే అతడు ఏ దేహాన్ని పొందినా ఆ దేహంలోనే అతడు సంతుష్టుడై ఉంటాడు. అది ఏ విధంగా ఉన్నప్పటికీ కూడా, అంటే మానవ జన్మైనా, పశు జన్మైనా, లేదా ఇంకా క్రిమికీటకాది జన్మైనా, ఆ జన్మలో ఆ దేహంకు అతడు తానే ఆ ఆత్మ అనుకొని, ఆ దేహమే ఆత్మ అనుకొని తాను సంతుష్టుడై ఉంటాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇక కారణం ఏంటంటే ఆ మాయ యొక్క ఈ మాయా మోహము వాస్తవము కానటువంటిది వాస్తవము అనుకొని ఆ మాయ యొక్క ఆవరణాత్మకమైనటువంటి ప్రభావము చేత విమోహితుడై ఆ నరకమందున్నా కూడా అతడు తన యొక్క దేహాన్ని త్యజించడానికి ఇష్టపడడు. సో అందులోనే ఆనందాన్ని అనుభవిస్తూ ఉంటూ ఉంటాడు. ఎలాగైతే మనం చెప్పుకుంటూ ఉంటామో, జైలుకు వెళ్ళి ఆ జైలు నుంచి బయటపడేటువంటి ప్రయత్నం చేయకుండా, సో అదే మన శాశ్వతమైనటువంటి ఆవాసమైనట్లుగా అక్కడ సుఖాల కోసం ప్రయత్నం చేస్తూ ఉంటుంటారు. సో కాబట్టి మరి ఈ భౌతిక జగత్తు తాత్కాలికమైనటువంటి దుఃఖాలయమైనటువంటి ఈ జగత్తు నుండి బయటపడాలనేటువంటి విషయాన్ని వదిలివేసి ఆ మోహము ద్వారా సో అతడు ఎక్కడున్నా కానీ ఆ దేహాన్ని వదిలివేయడానికి ఇచ్చగింపడు అని చెప్తాడు. సో మరి తాత్కాలికమైనటువంటి ఈ భోగముల యందే అతడు ఆనందాన్ని, అశాశ్వతమైనటువంటి ఈ భోగాల యందే అతడు ఆనందాన్ని కనుగొనడమే దానికి కారణము అని చెప్తూ ఉంటారు. సో మరి జైలుకు వెళ్ళిన వాడు జైల్లో అన్ని సుఖాలు ఏర్పాటు చేసుకోవడానికి ప్రయత్నం చేస్తున్నాడు అనుకోండి, అక్కడ నుంచి ఎలాగూ బయటికి రాడు. సో మనం కూడా ఈ భౌతిక జగత్తులోనికి వచ్చి మరి ఈ దుఃఖాలయం నుండి బయటపడేటువంటి విషయాన్ని ఆలోచించలేకపోతున్నాము. కారణము మోహానికి గురి అయి ఉండడం వల్ల. సో దీనికి మనకి శ్రీల ప్రభుపాదుల వారు తన యొక్క పూర్వస్థితిని మనం కూడా మరి వాస్తవానికి మమైవాంశో జీవలోకే అంటూ ఆ భగవంతుడు చెప్పినటువంటి అంశము, ఈ జీవులన్నీ కూడా నా యొక్క భిన్న అంశాలు. మరి అలాంటి భిన్న అంశాలు నాతో పాటు అక్కడ, అంటే ఆ భగవంతుడు నాతో, అంటే ఇక్కడ ఆ భగవంతుడుతో ఆయన యొక్క లోకంలో, ఆ కృష్ణ లోకంలో, గోలోక వృందావనంలో ఆయన సేవలు చేస్తూ శాశ్వతమైనటువంటి ఆనందాన్ని అనుభవించడానికి బదులుగా ధిక్కార ధోరణి ద్వారా ఈ భౌతిక జగత్తులోకి పంపబడిన వారు. ఎందుకంటే శిక్షణ పొంది తిరిగి మళ్ళీ అక్కడకు చేరుకునేటువంటి అవకాశం. అందుకనే బ్రహ్మ కూడా అంతకుముందు మనం చూస్తాం, ఈ మానవ జన్మ చాలా మంచిది, ఉన్నతమైనది. ఎందుకంటే ఇది భగవంతుని గురించి తెలుసుకొని శిక్షణ పొందడానికి ఇవ్వబడినటువంటి గొప్ప అవకాశం అని చెప్తాడు బ్రహ్మ. మనకి ఇంతకుముందు అధ్యాయంలో చూసాం. కాబట్టి మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి వివరిస్తూ ఉన్నటువంటి అంశము, స్వర్గరాజు అయినటువంటి ఇంద్రుడు ఒక మారు తన యొక్క చెడు ప్రభావము, చెడు ప్రవర్తన కారణంగా తన గురువైనటువంటి బృహస్పతి చేత శపించబడి మరి ఈ లోకంలో సూకరమయ్యను అని చెప్తారు. మలభక్షణ చేసేటువంటి సూకర జన్మ పొందారు అని చెప్తుంటారు. మరి అది కొంతకాలమే. ఆ తర్వాత బ్రహ్మదేవుడు అతన్ని తిరిగి స్వర్గరాజ్యానికి పిలువగోరినప్పుడు, స్వర్గరాజ్యాన్ని తిరిగి మళ్ళీ స్వర్గానికి రమ్మని పిలువగోరినప్పుడు ఆ సూకరము ఉన్నప్పుడు చెప్తూ ఉంటుందట, నాకెందుకు నేను రావాలి, ఇక్కడ నాకు ఇదంతా స్వర్గంగా లాగానే ఉంది. అంటే ఆ మురికి కుంప, తనతో పాటు ఉండేటువంటి ఆ ఇతర తన సంతానము ఇవన్నీ చూసి, అబ్బా నాకు ఇక్కడ ఇదే స్వర్గం లాగా ఉంది, నేను అక్కడికి రానంటాడట. సో మరి తన కారణం ఏంటి? తన యొక్క వాస్తవికమైనటువంటి స్వర్గానికి రాజు, కార్యనిర్వాహక రాజుగా ఉన్నటువంటి ఇంద్రుడు మరి తను మరుపు కారణంగా ఈ భౌతిక జగత్తులోకి వస్తే అదే మరుపు అనేటువంటి చెప్తుంటారు. మరుపు, మోసం చేయడము అనేటువంటిది ఈ భౌతిక జగత్తులో ఉండేటువంటి అంశాలు. సో కాబట్టి మరి
సూకరమునందున్నటువంటి ఇంద్రుడు స్వర్గరాజ్యమందలి తన రాజ్యస్థితిని పూర్తిగా మరిచినందున వెనుకకు పోవడానికి నిరాకరించాడు అని చెప్తాడు. ఇదే నాకు స్వర్గం, నాకు ఇక్కడ చూడండి, నా పిల్లలు, నేను, ఎంతో నా భార్య, ఇవన్నీ ఎంతో ఆనందంగా ఉన్నాము అంటాడట. సో మరి ఆ జీవితాన్ని మరిచి సూకర జీవితంలోనే అతడు సంతృష్టి చెందగలడు అని చెప్తుంటారు. అనగా మాయా ప్రభావం చేత బద్ధ జీవుడు తనకు వసగబడినటువంటి ఈ దేహమందే అతడు అనురక్తుడై ఉంటాడు. ఈ దేహాన్ని త్యజించి వెంటనే రాజు దేహాన్ని పొందుము అనినా కూడా అతడు అంగీకరింపడు అని చెప్తాడు. సో ఎందుకంటే ఏ దేహానికి పొందితే ఆ విధమైనటువంటి వాసనలనే భావనలనే అతడు మోసుకుని వచ్చాడు కనుక, ఆ భావాలకు అనుకూలమైన దేహాన్ని అతడు పొందాడు కనుక దానికే అతడు అనురక్తుడై ఉంటాడు. ఈ అనురక్తియే బద్ధ జీవులందరినీ కూడా తీవ్రంగా ప్రభావితం చేస్తుంది అని చెప్తున్నారు. కాబట్టే శ్రీకృష్ణ భగవానుడు ఈ భౌతిక జగమందలి సమస్తమును త్యజించి నన్ను శరణ పొందుము, నేను సంపూర్ణ రక్షణ నొసగుదును అని పలికినం. కానీ దానికి మనము అంగీకరించక ఇప్పుడు బాగానే ఉన్నాం కదా, ఎందులకై శ్రీకృష్ణుని చరణ పొంది అతని ధామమునకు పోవలను అని యోచిస్తాము అని చెప్తారు. అదే మాయ, మోహము. ప్రతి ఒక్కరూ తనకు కలిగినటువంటి ఈ జీవన స్థితి అది ఎంత హీనమైనటువంటిదైనా దాంతోనే సంతృప్తి చెందుతూ ఉంటారు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో మరి శ్రీకృష్ణ భగవానుడు భగవద్గీతలో 18వ అధ్యాయంలో ముగింపు, సన్యాసం యొక్క పూర్ణత్వము, అదే మోక్ష సన్యాస యోగము అనేటువంటి అధ్యాయంలో ఆయన చెప్తారు. హరే కృష్ణ. ఆ శ్లోకం ఎవరైనా చెప్తారా? కామన్ అందరికీ ఉన్నటువంటిదే. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్ ఎవరైనా? సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. చెప్తారా మాతాజీ పూర్తిగా అసలు? చెప్తాను ప్రభుజీ. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అహం తాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సో మనకి కృష్ణ భగవానులు వారు చెప్తూ ఉంటారు. ఎందుకంటే సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అహం త్వాం సర్వ పాపేభ్యో, అహం త్వాం నేను నిన్ను, సర్వ పాపేభ్యో అన్ని పాపముల నుండి బయటపడవేస్తాను, విముక్తుణ్ణి చేస్తాను అని చెప్తారు. అయినా కూడా మోక్ష ఇష్యామి మా శుచః అంటూ చెప్తున్నటువంటి, అంటే విముక్తుని చేస్తాను, మా శుచః భయపడకు అని చెప్పినా కూడా మనము దానిని అంగీకరించం. ఎవరికైనా భక్తి చెయ్యి, మంచిగా ఆనందంగా ఉంటావు, లేదా మళ్ళీ మంచి జన్మ పొందుతామంటే ఏముంది, ఈ జన్మ బాగానే ఉంది కదా, నాకు భక్తి ఎందుకు, మనం చూస్తూ ఉంటాం. ఇక్కడ అదే విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూడవచ్చు. ఆయన సో భాష్యంలో చెప్తూ ఉంటారు. ఎందుకంటే సాక్షాత్తు శ్రీకృష్ణ భగవానుడే ఈ భౌతిక జగములందరి సమస్తాన్ని త్యజించి నన్ను శరణు పొందుము, నేను సంపూర్ణ రక్షణ నొసుగుతును అని పలికిన దానిని మనము అర్థం చేసుకోలేకపోతున్నాము, అంగీకరించలేకపోతూ ఉన్నటువంటి పరిస్థితి. ఎందుకు ఇప్పుడు బాగానే ఉన్నాం కదా, నేను ఎందుకు నీకు శరణ పొందాలి, లేదా నాకింకు అక్కడ నీ రాజ్యంలోకి అంటే అక్కడికి ఎందుకు రావాలి, దాని గురించి తెలుసుకోలేకపోవడం వల్ల, అజ్ఞాన అంధకారంలో ఉండిపోవడం వల్ల ఈ విధంగా. ఎందుకంటే భగవద్గీతలో మనకి ఆ కృష్ణ భగవానులు వారు నానా రకాలైనటువంటి జ్ఞానాలు, ధర్మ విధానాలు చెప్తారు. అన్నీ చెప్పినాక కూడా ఇవన్నీ ఏమీ అవసరం లేదు అర్జున. ఏంటంటే పరబ్రహ్మ జ్ఞానము, పరమాత్మ జ్ఞానము, నానా విధాలైనటువంటి వర్ణాశ్రయాల జ్ఞానము, సన్యాస ఆశ్రమ జ్ఞానము, అలాగే అసంగత్వము, మనో ఇంద్రియ నిగ్రహము, ధ్యానము సంబంధించినటువంటి జ్ఞానాలన్నీ కూడా వర్ణిస్తాడు. అవన్నీ చెప్పిన తర్వాత చివరికి అంటాడు, ఈ అన్ని ధర్మాలను వదిలివేసి సింపుల్గా నాకు శరణ పొందవయ్యా, నేను నిన్ను అన్ని బంధనాల నుండి విముక్తిని చేస్తాను, భయపడకు అంటూ చెప్పినటువంటిది. అయినా మనము ఆ విషయాన్ని సరిగా
తెలుసుకోలేనటువంటి, అంగీకరించలేనటువంటి పరిస్థితిలో ఉంటాం. మరి సో ఇంకా చైతన్య మహాప్రభులు వారైతే ఇవన్నీ ఏమి లేకుండా కనీసం నామం పలకండి మిమ్మల్ని ఉద్ధరిస్తాను అంటూ మనకి ఈ కలియుగంలో ఈ కల్మషాల నుండి బయటపడే విధంగా మనకి ఆ భగవన్నామాన్ని అందించిన, అంటే ఎలా భగవంతుడి ధామాన్ని పొందవచ్చు అనేటువంటి విషయాన్ని తెలియచేసినటువంటి వారు. సో ఇంకా మనకి కపిల భగవానులు వారు చెప్తూ ఉన్నటువంటి ఆత్మజాయా సుతాగార పశుద్రవిణ బంధుషు నిరూఢ మూల హృదయ ఆత్మానం బహుమన్యతే. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, దేహము, భార్య, గృహము, సంతానము, పశువులు, ధనము, బంధువుల ఎడ గల ప్రగాఢమైనటువంటి ఈ ఆకర్షణ మమకారము వలనే జీవన స్థితి విషయమున మరి ఆయన సంతృప్తి కలుగుతూ ఉన్నది అని చెప్తూ ఉన్నారు. ఈ తాత్కాలికమైనటువంటి దేహము, అలాగే భార్య లేదా భర్త అనేటువంటిది, అలాగే గృహము, ఎంతో కష్టపడి నిర్మించుకున్నాము అని అనుకోవడము, అలాగే సంతానము, నా వాళ్ళు నా సంతానము అనేటువంటి భావనతో సరే ఉంటుంది కొంతవరకు. కానీ ఆ తర్వాత మనం చేయవలసినటువంటి గృహస్థ తర్వాత వానప్రస్థ సన్యాస అనేటువంటి మరి ఆ విధమైనటువంటి విషయాలలోనైనా ఉండాలి. లేదా భక్తిలో నిమగ్నమైన కొంతవరకు వారికి కావలసిన ధర్మాన్ని నిర్వర్తించిన తర్వాత అయినా భక్తిలో నిమగ్నం అవ్వమని చెప్తున్నారు. సో కాబట్టి ఈ భౌతిక జగత్తులో పొందేటువంటి దేహము, భార్య, గృహము, సంతానము, పశువులు, ధనము, బంధువులు, వీటి ఎడ ఉండేటువంటి ఆ అనురక్తి ఈ జీవన స్థితిలో మనల్ని సంతృప్తి చెందిస్తూ ఉన్నది అని చెప్తూ ఉంటుంటారు. సో మంచి భార్య ఉంది, లేదా మంచి గుణవంతులైనటువంటి పిల్లలు ఉన్నారు, లేదా అన్ని సౌకర్యాలు కలిగినటువంటి ఇల్లు ఉంది, నాకు పశు సంపద లేదా ధనం ఉన్నది, అలాగే నాకు చాలా మంది బంధువులు ఉన్నారు అని చూసుకుని మురిచిపోతూ ఉండడం వలనే ఈ తాత్కాలికమైన జగత్తులో అశాశ్వతమైనటువంటి ఆనందాన్ని, సుఖాలతో సంతృప్తి పొందుతూ ఉన్నాము అని చెప్తున్నారు. ఆ సాంగత్వమున బద్ధ జీవుడు తనను తాను కృతార్థునిగానే భావిస్తూ ఉన్నారు అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఎందుకంటే ఈ దేహము, భార్య, సంతానము, గృహము, పశు సంపదలు, బంధువులు అంటూ వీరందరి ఆ హృదయంలో మనం నిరూఢమూల అనేటువంటి విషయం ఇక్కడ చెప్తున్నటువంటి, అంటే వ్రేళ్ళూనిన, ఇక్కడ మనకి భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుడు చెప్తారు అశ్వత్థ వృక్షము అనేటువంటి దాంతో. సో ఈ భౌతిక జగత్తు పైన ఆసక్తిని పెంచుకోవడం వల్ల ఒక శాఖ నుండి ఇంకొక శాఖకు నిరంతరము మారుతూ ఉన్నామే తప్ప ఆ భౌతిక జగత్తు అనే ఆ అశ్వత్థ వృక్షము అనేటువంటి బంధనము నుండి బయటపడలేకుండా పోతున్నటువంటిది. సో ఆ విధంగా మనము ఆ విధంగా మమకారాన్ని పెంచుకొని ఆ వృక్షాన్ని ఇంకా పోషిస్తూ ఉన్నటువంటి అంశాలు అని చెప్తూ ఉన్నారు ఇక్కడ. సో కాబట్టి ఆ విధమైనటువంటి సాంగత్వం ద్వారానే బద్ధజీవుడు తనను తాను కృతార్థున్నయ్యాను అని భావిస్తూ ఉన్నారు అని చెప్తారు. అందుకే శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉన్నారు, నామమాత్రపు జీవన పూర్ణత్వము కేవలము కల్పన మాత్రమే. సో ఇంతకుముందు కూడా మనకి చెప్పినటువంటిది ఈ జీవితం, మనం పొందినటువంటి ఈ జీవితం, ఈ భౌతిక జగత్తులో పొందేటువంటివి ఒక మెరుపు లాంటిది, క్షణకాలం కూడా కనిపించలేనటువంటి మెరుపు లాంటి దాంతోనే మనము ఎంతో శాశ్వతము అని భావిస్తూ ఉన్నాము అని చెప్తున్నారు. కనుకనే లౌకికుడు లౌకికంగా ఎంత యోగ్యుడైనను అయోగ్యుడే అని చెప్తున్నారు. భౌతికంగా ఉన్న ఎంత యోగ్యతను పొందినా అది అయోగ్యత కిందికే వస్తుంది. ఎందుకంటే అది ఆ జీవుణ్ణి ఉద్ధరించేటువంటిది కాదు, అది తాత్కాలికమైనటువంటిదే. ఆధ్యాత్మికంగా వృద్ధి చెందినప్పుడే అతడు నిజమైనటువంటి యోగ్యుడు అని చెప్పబడుతుంది. మానసిక స్థితి అందే అతడు పరిభ్రమించుట దానికి కారణము అంటూ చెప్తున్నారు. అంటే ఈ విధంగా అంతకు ముందు శ్లోకాలలో చెప్పినట్లేదు ఈ శ్లోకంలో చెప్తూ ఉన్నట్లుగా భార్య, పిల్లలు, గృహము, పశు సంపదలు, బంధువులు అనేటువంటి ఆ విషయాల ఎడ ఆసక్తే అదే
ఆనందము అనుకుంటూ ఆ విధమైనటువంటి మానసిక స్థితిలో పరిభ్రమించటమే దానికి కారణము అని చెప్తున్నారు. ఆ విధంగా అతడు ఉన్నంత కాలము ఈ భౌతిక జగమందే తాత్కాలికమైనటువంటి జీవనంలో ఎలాగైతే ఆ అశ్వత్థ వృక్షంలో ఒక శాఖ నుండి మరొక శాఖకు మారుతూ ఉంటామో అలాగే ఉండేటువంటి పరిస్థితి అని చెప్తూ ఉన్నారు. మానసిక స్థితి యందు వర్తించువాడు ఆధ్యాత్మిక స్థితికి ఎదగజాలడు అని చెప్తున్నారు. అట్టివాడు తప్పక భౌతిక జీవనమునకు పతనం చెందవలసినదే. అందుకే ఈ భౌతిక జీవితంలో నామమాత్రపు సంఘము, నా సంఘము, నా ఇది అంటూ కొన్ని సంఘాలు, కొన్ని ప్రాంతీయ భావాలతోనూ స్నేహాలతోనూ ప్రేమ అనేటువంటి ఇవన్నీ ఆ సాంగత్యంలో బద్ధ జీవునుడు వాటినే సంపూర్ణమైనవిగా నా కొన్ని ఏదో పొందగానే ఇక నా జీవితం ధన్యమైంది అంట. ఏమైంది ధన్యం ఈ చిన్న విషయంలో? సో కాబట్టి అది కాదు, మనకి శాశ్వతంగా ఉండేటువంటిది భగవానుడు, మరి భక్తుడు శాశ్వతంగా ఉండేటువంటిది. ఆ వారి ఇద్దరి నడుమ ఉండేటువంటి సేవే శాశ్వతమైనది అని చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు ఈ శ్లోకాలు మనము చూస్తూ ఉన్నటువంటివి కపిల భగవానుల వారి ద్వారా చేయబడినటువంటి అంశాలు. ఈ విపరీతమైనటువంటి ధోరణి మనము ఆలోచించేటువంటి అంశాల గురించి